เรียนทางโลก เรียนเท่าใดก็บ่จบดอก เรียนไปเกิด เรียนไปตาย เรียนไปเกิดในนรกมั่ง เปรตมั่ง เดรัจฉานมั่ง คนมั่ง เรียนไปเวียนว่ายตายเกิดซื่อๆ ดอกนา ถ้าเรียนกายกับใจ นี่แหละพระไตรปิฎกแท้ ไตรคือกาย นี่เห็นบ่นี่ กายวาจาใจนี่แหละไตรปิฎก สามอย่างคือกันน่ะนา อันเนี้ย ยอดแห่งพระไตรปิฎกคืออีหยัง ใจเฮาเองนี่แหละ รู้จักบ่ล่ะ อันนี้แหละ เรียนนี่ได้ใจแล้วจบเบิดโลก บ่เกี่ยวกับโลกอีก นั่นจึงว่าผู้ใด แล้วการบวชเฮามันบวชเล่นๆ เด้ เอาจริงเอาจังเด้ เฮาบ่เคร่งครัดดอก แต่ว่าเฮาเฮ็ดนำพระวินัย จั่งซั้นแหละ พวกเขาไปธุดงค์ก็ไปธุดงค์จริงๆ เด้ ไปข่มจิตข่มใจ ไปเบิ่งอารมณ์เจ้าของคักๆ นี่เด้ ตกกลางคืนมา มันบ่ได้มีเสียงอื่นๆ เด้ เสียงสัตว์ เสียงสัตว์ เสียงเสือ เสียงช้าง เสียงทุกอย่างสารพัด โอ้ย มีอัศจรรย์ยิ่งกว่านั้น อัศจรรย์มาก เยอะแยะ นักฝึกหัด นักภาวนาเท่านั้นสิเห็นความอัศจรรย์ได้ แม่นบ่ไปก็เห็นได้ ถ้าจ่ออยู่กับใจตัวเอง ฉะนั้นเฮาจึงเน้นเหลือเกิน เน้นทุกๆ คนเลย อย่าออกจากความรู้สึกตัว อย่าออกจากจิตหนึ่งจุดหนึ่ง อย่าออกจากความรู้สึกในกาย ความรู้สึกตัวทั่วพร้อมนี่แหละมรรคผลอยู่ในนี่แหละ ลมหายใจเป็นบันไดแห่งความรู้สึกตัว รู้สึก ให้มันรู้สึกนิ่มนวลอยู่ในตัวเอง รู้สึกปีติปราโมทย์ในตัวเอง เฮ็ดอยู่แค่นี้ มันบ่ได้ไปมีอยู่นอกตนนอกตัวดอก มรรคผลนิพพาน มรรคเป็นต้น ผลเป็นปลาย มรรคกับผลอยู่นำกัน นั่นแหละ ขึ้นอยู่กับเฮาสร้างต้นมัน คือมรรค คือสร้างต้นมัน นี่ อยู่กับความรู้สึกตัวตัวเดียวโลด นิ่มๆ นวลๆ อยู่นี่แหละ คิดเทียบเอาเองล่ะเว้ย แต่ไปคิดถึงผู้อื่นพุ้น ไปมีความรู้สึกเป็นห่วง กังวลบุคคลที่รัก แล้วก็ถ้ามีกังวลบุคคลที่รัก บุคคลที่เกลียดก็ต้องตามมาอยู่แล้ว นี่ ถ้าอยู่ในกายของตัวเอง อยู่ในความรู้สึกตัวตัวเดียวนี่แหละ มันสิไปไส สำคัญที่สุด จิตหนึ่งตั้งอยู่ในอารมณ์ที่เป็นหนึ่ง อย่าหนีจากฐานที่ตั้งแห่งจิต สมาธิจิตตั้งมั่น ตั้งมั่นไว้ไสเดี๋ยวนี้ แต่ว่าตั้งมั่นไว้ฐานในความรู้สึกนี่ นี่มันอยู่หม่องนี้หนึ่งดอก นั่นแหละ ความรู้สึกเฮาเอาฐานไว้ไส เอาไว้หน้าผากเฮานี่แหละ นี่แหละเน้นอยู่หม่องนี้นะ แต่ว่าแต่ละคนแต่ละคนบ่ อย่าไปคิดหาอยู่ผู้อื่น หาที่ตัวเอง ผู้ใดเรียนกายเรียนใจจบเลยเบิดโลก เรียนกายเทียบกาย เรียนใจเห็นใจ ได้ใจคือได้ธรรม ฮู้เห็น ฮู้ก็ฮู้ในตัวเองนั่นเด้ มันบ่เป็นตัวเป็นตนดอก แต่ว่ามันหาความรู้สึกบ่ได้ ไร้ความกังวล ไร้ความปรารถนา ผู้ใดเบิดความปรารถนาแล้ว นั่นแหละ เป็นแบบนั้นแหละ ผู้มีที่สงบที่สุด ที่สุขที่สุด ก็ว่าไป เลยเอิ้นว่านิพพานังปรมังสุขัง จั่งซั้นแหละ เพราะ